హలో అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండి. ఈరోజు నైట్ డిన్నర్కి వంట ఏం చేశానో చూద్దామా. వేడి వేడి చికెన్ కర్రీ. యాక్చువల్లీ వర్క్ చేస్తా కూర్చోంటే గుర్తొచ్చిందండి, అయ్యో చికెన్ తినాలనిపించి నేను మా బ్రదర్ దగ్గర చికెన్ తెప్పించాను అనమాట. వేడి వేడి చికెన్ కర్రీ కొంచెం స్పైసీగా చేశాను, కొంచెం పులుసులాగే పెట్టానండి. ఎందుకు అనుకుంటా అన్నారా, దీనికి కాంబినేషన్ ఏంటో తెలుసా? వేడి వేడిగా ఇడ్లీ చికెన్ కర్రీ కాంబినేషన్ చాలా అంటే చాలా బాగుంటుంది. చాలా స్మూత్గా వచ్చిందండి ఇడ్లీ. మా మమ్మీ మా డాడీ రివ్యూస్ చూద్దాం ఏం చెప్తారో ఏమని. మమ్మీ ఎలా ఉంది? సూపర్, చాలా బాగుందా? థ్యాంక్స్. తినేసి చెప్పు డాడీ, కరెక్ట్గా చెప్పు డాడీ ఎలా ఉందా? బాగుందా? చికెన్ తినేసి చెప్పు. బాగుందా నీకు మమ్మీ? బాగుందా? సినిమాలో మునిగిపోయినావు. వంట చేసి పెట్టేశానండి. ఒకే హాఫ్ అన్ అవర్లో చేసేసాను ఇడ్లీ చికెన్ కర్రీ రెండు కలిపి. ఎందుకంటే నేను లాగిన్లో ఉన్నాను కాబట్టి. యాక్చువల్లీ నాకు నైట్ షిఫ్ట్స్ అనమాట. సో మా మమ్మీ మా డాడీ మా బ్రోకి పెట్టేశాను, వాళ్ళు తింటా అన్నారు. నేను ఒక 9:30 10 o'clock అలా తింటాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్టుంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ పవి టాక్స్ అండ్ ట్రెండ్స్. బాయ్.